বরাক কণ্ঠর দর্শক অকলর লাগি আজকে খুব বড় একটা গুড নিউজ আমরা লইয়া আইছি। আপনারার সামনে আমিনা হাজারিকা মেমোরিয়াল ফাউন্ডেশন, এই ফাউন্ডেশনর ডাইরেক্টর যিনি, যাইন সেক্রেটারিয়েট থাকি অবসরপ্রাপ্ত কর্মী জনাব হুসাইন আহমদ লস্কর সাব, তাইন ইকানো আমরার সামনে আইছইন, লগে আরও বিশিষ্ট অতিথি অকল আইছইন। আমরা কিতা আপনারার লাগি সুসংবাদ লইয়া আইছি, যেটা ছাত্রছাত্রী অকলর লাগি খুব হুনা জরুরি এবং ছাত্রছাত্রীর গার্জিয়ান অকলর লাগি, বিশেষত যেসব গার্জিয়ান অকলে আমরা চাইয়ার আমরার বাইচ্চারারে ডক্টর বানাইতাম, ইঞ্জিনিয়ার বানাইতাম, আমরার বিভিন্ন বড় একটা স্বপ্ন আছে আমরার বাইচ্চারার লগে, আপনারা খাস করি এই নিউজটা দয়া করিয়া হুনতা। আমি অনুরোধ করমু আমিনা হাজারিকা মেমোরিয়াল ফাউন্ডেশনর ডাইরেক্টর জনাব হুসাইন আহমদ লস্কর সাবরে, আপনে আমরার সামনে এই কথাটা তুলিয়া ধরউক। আমিনা হাজারিকা মেমোরিয়াল ফাউন্ডেশন গুয়াহাটির নুনমাটির নিজাববিয়া একটা বিল্ডিংর উপরত রেসিডেন্সিয়াল একটা কোচিং ইনস্টিটিউট আরম্ভ করিছে, যেটোত 30 জন লরা ছোৱালী নিটত এইবিলাক যে এইবাৰ নিট পৰীক্ষাত যিবিলাক ল'ৰা ছোৱালীয়ে 400 এবাভ মাৰ্কছ পাইছে আৰু ক্ৰেকিং কৰিব পৰা নাই, তেখেতসকলৰ কাৰণে এটা সুবৰ্ণ সুযোগ। আমি 30 জন বাছনি কৰি পেলাই ষ্টুডেণ্টক ফ্ৰী কোচিং দিয়া হ'ব। এই ফ্ৰী কোচিঙৰ কাৰণে অহা 12 তাৰিখ ছানডে গুৱাহাটী নুনমাটি আমাৰ চেণ্টাৰত এটা এণ্ট্ৰেন্স পৰীক্ষা হ'ব আৰু বৰাক ভেলীৰ কাৰণে উম্মিদ নোবেল একাডেমি বদৰপুৰ আৰু লোৱাৰ আছামৰ কাৰণে ধুবুৰীত এটা চেণ্টাৰ থাকিব। তে যিসকল ল'ৰা ছোৱালী মেডিকেলত মানে ডক্টৰ হোৱাৰ ইচ্ছা বা সপোন আছে, তেখেতসকলে cpca.co.in এইটো ৱেবছাইটত গৈ পেলাই চাৰ্চ কৰিলে সিহঁতে এপ্লিকেশ্যন ফৰ্ম পাব। তাতে নাম আৰু এড্ৰেছ আৰু ফোন নাম্বাৰটো দিলে অট'মেটিক মানে এপ্লিকেশ্যন ৱেবছাইটত আহি যাব আৰু এইটো একচেপ্ট হৈ যাব। আৰু এইটো পৰীক্ষাৰ ডেট হ'ল অহা 12 জুলাই ছানডে, 12টা বজাৰ পৰা 2টা বজালৈ পৰীক্ষাটো হ'ব। আৰু গুৱাহাটীৰ মাজত top class faculty তাতে দিয়া হ'ব। তাতে ফুডিং, লজিং এবং কোচিং আৰু 24 আৱাৰ্ছ সিহঁতৰ যিখিনি মেণ্টৰ, গোটেইখিনি মানে উন্নত ধৰণৰ ফেকাল্টি দি পেলাই কৰি দিয়া হ'ব। আমি আশা ৰাখোঁ যে আমাৰ গৰীব দুখীয়া ল'ৰা ছোৱালীখিনি যাতে এই সুবিধাটো এভেইল কৰিব পাৰে। যিসকল ল'ৰা ছোৱালীয়ে হায়াৰ ছেকেণ্ডাৰী এইবাৰ দিছে আৰু মেডিকেল এণ্ট্ৰেন্স দিয়াৰ ইচ্ছা আছে, তেখেতসকলেও পৰীক্ষাত বহিব পাৰিব। আৰু তেখেতসকলে যদি 30 জনৰ ভিতৰত চিলেকশ্যন নাপায়, তাৰ বাহিৰত যদি পঢ়িব খোজে, তেনেহ'লে অনলি 50,000 জমা দিলে সিহঁতৰ কোচিং ফিজটো 50,000তে হৈ যাব, গোটেই পইচা দিব নালাগে। আচ্ছা, আপনারা তো শুনলা, এখন আমরা বরাক ভ্যালির লাগি ইটা বউত বড় একটা সুযোগ। মানষর একটা স্বপ্ন থাকে, ছাত্রছাত্রীর একটা স্বপ্ন থাকে যে আমি ভবিষ্যতে ডাক্তার অইতাম। ডাক্তার অইতে গেলে তার যেটা প্রসেসিং আছে বা অ্যাডমিশন লওয়া লাগে, নিট পরীক্ষা দিতে লাগে, এর লাগি কোচিং লাগে, এর বাদে বালা ফ্যাকাল্টি লাগে, ইতার লাগি বিরাট একটা খরচ থাকে, যে খরচর কারণে বহুত ছাত্রছাত্রীর স্বপ্ন মাঝখানো ভাঙ্গি যায়, তারা ডিসঅ্যাপয়েন্ট অই যায়, মায়ুস অই যায়। কিন্তু ইটা এই যে আমিনা হাজারিকা মেমোরিয়াল ফাউন্ডেশনে যে একটা ইনিশিয়েটিভ লইছইন, একটা উদ্যোগ নিছইন যে 30 জন স্টুডেন্টরে, ছাত্রছাত্রীরে তাইন তাইন পুরা totally fully free accommodation, residential, খাওয়া দাওয়া, থাকা সব ফ্রি, এর লগে কোচিং ফ্রি। আর কোচিং কারা দিবা? গৌহাটিত যে টপ ফ্যাকাল্টি তারার দ্বারা দেওয়া অইবো। ইটা বহুত বড় একটা সুযোগ তাইন তাইন নিছইন। আল্লায় তান তানর এই ইনিশিয়েটিভরে কবুল করউক্কা। কিন্তু বরাক ভ্যালির যারা এই ধরনর চিন্তাধারা খতরা স্টুডেন্ট আছইন, আপনারা মনো করো, ডাক্তার অইতা, এর বাদে নিট কোচিং লইতা পাররা না, যেনতের মা বাবা আছইন, আপনারা সন্তানর লাগিয়া চিন্তা কররা, তে ইটার লাগি সুবর্ণ সুযোগ আইছে যে 12 তারিখ, 12 জুলাই, তাইন তাইন এন্ট্রেন্স পরীক্ষা লইবা, মতলব অ্যাডমিশন পরীক্ষা, সিলেকশন একটা পরীক্ষা অইবো। আর বরাক ভ্যালির লাগি সেন্টার আছে বদরপুর, বদরপুর উমিদ নোবেল একাডেমি। আপনারা যোগাযোগ করতা পারবা, আমার লাগি করতা পারবা। আমি আব্দুল হাফিজ কাসিমি আর উমিদ নোবেল একাডেমির সেক্রেটারি। অউ ফোন নম্বর আপনারা স্ক্রিনো দেখইন, আমরার লগে যোগাযোগ করইন। আর ইটাত অ্যাপ্লাই কিলা করতা, অউ স্ক্রিনো যে নম্বর আছে বা যে লিঙ্ক আছে, ওটাত আপনারা গিয়া ট্রাই করইন। আর এই সুযোগটা আপনারা ছাড়বা না। দেখইন, আমি খাস করি রিকোয়েস্ট করিয়ার, ছাড়বা না, পরে পস্তাইবা। কারণ এইরকম বিভিন্ন জাগাত, দিল্লিত, গৌহাটিত বা বড় বড় মেট্রো শহরো এইরকম থাকে, বড় বড় অর্গানাইজেশনে তারা কাজ করে। কিন্তু আমরা বরাক ভ্যালি থাকি গিয়া ইখানো এপিয়ার অওয়া বা আজমানি ইটা বউত মুশকিল অইযায়। যদি আজকে গৌহাটি যদি সেন্টার অইতো, তে আমরা সবর লগে যাওয়াও সম্ভব অইলো নে। বদরপুর আছে, গতিকে আমি রিকোয়েস্ট করমু যারা higher secondary pass আছইন, আপনারা অবশ্য এই সুযোগটা লইন। এন্ট্রেন্সও যাইন, ইনো কুনু পয়সা লাগতো নায়, কুনু কিচ্ছু লাগতো নায়, আপনে আপনার ভাগ্য আজমাইন। যদি আল্লাহর হুকুম অয়, ভাগ্যত থাকে, তাইলে শিকার লাগবো ইনশাল্লাহ। আর উমিদ নোবেল একাডেমির অ্যাড্রেস তো আপনারা জানইনউ, এখন আমি কই দিয়ার, বদরপুরর আলাকুলিপুর জামে মসজিদর ধারো। আমরার বদরপুরি শেখ হজরত মৌলানা আব্দুল জলিল রহমতুল্লাহি আলাইহি আর বাসকান্দি হুজুর হজরত শেখ আহমদ আলী রহমতুল্লাহি আলাইহির বাড়ির মাঝখানো। আপনারা অউ নেটো সার্চ করলেও পাইবা, আর অউ নম্বরো যোগাযোগ করলেও পাইবা। যাই হোক, আমরার লগে মৌলানা নঈমুদ্দিন চৌধুরী সাব, মৌলানা জসিমউদ্দিন সাব আছইন। আপনারা তান তানরেও ব্যক্তিগতভাবে যেগুলো চিনরা, আপনারা যোগাযোগ করতা পারবা। আপনারা আশা করি আইবা, আপনারার লগে দেখা অইবো। ধন্যবাদ।